హార్ట్ లేదబ్బా. గయ్య గయ్య అంటావు, యాటిట్యూడ్ ఇస్తావు. వద్దబ్బా, వదిలేసి. ఏయ్ ఇట్లా అయితే నేను ఫీల్ అవుతా చెప్తున్నా. వచ్చిందండి వయ్యారి. हंसते रहा कर, हंसते भी बड़ा अच्छा लगता है तुम. ఓవర్ యాక్షన్ ఓవర్ యాక్షన్ ఇట్ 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 అంటున్నావు ఏంట్రా? ఓవర్ యాక్షన్ నోర్మోయ్. నువ్వు కాల్ చేస్తే నేను కట్ చేసే పొజిషన్ నుంచి నేను కాల్ చేస్తే నీకు బిజీ వచ్చే సిచ్యువేషన్ వచ్చినప్పుడే అర్థమైంది. కోట్ ఏంటి, టీ షర్ట్ ఏంటి, ప్యాంట్ ఏంటి, టై ఏంటి, బట్టలతో చంపే. ఎక్స్క్యూజ్ మీ, అంత సీన్ లేదండి. నువ్వు కాల్ చేస్తే నేను కట్ చేసే పొజిషన్ నుంచి నేను కాల్ చేస్తే నీకు బిజీ వచ్చే సిచ్యువేషన్ వచ్చినప్పుడే అర్థమైంది నువ్వు దేన్నో గోకుతున్నావని. ఎనీవేస్, నేను నీకు దొరకడం నీ అదృష్టం, నువ్వు ఇంకో దాన్ని తగులుకోవడం నా అదృష్టం. నీకు సిగ్గు లేదు, దానికి బుద్ధి లేదు. మీరిద్దరూ మేడ్ ఫర్ ఈచ్ అదర్. తెలీదేమో నేనంటే నీకు చాలా. ప్లీజ్ నన్ను వదిలేసి, కావాలంటే నా జేబులో 6 రూపాయలు ఉన్నాయి, తీసుకో. ఇక్కడ అది చాలకపోతే 10 రూపాయల కింద ఆశా చాకలెట్ ఉంది అక్కడ.